大家好，咁我哋介绍拉丁舞比赛入面最后登场嘅舞蹈就系牛仔舞啦。讲起牛仔舞，最先就系喺美国流行嘅，系咪以为同西部牛仔有关呢？其实牛仔舞叫 jive， 又叫节舞，好受摇摆舞 swing 所影响噶。留意翻西部牛仔就系 country and western dance 嘅 jive 嘅舞步弹跳有力，男女互相配合，好似玩紧咁样，比较多弹跳同埋踢脚动作。中摆的动作都很明显，节奏起伏很快，带给人很开心的感觉。跳的时候记得手脚关节要放松，自由地舞蹈，身体自然晃动，轻松地踏脚步，就会越跳越漂亮。跟住我哋会介绍拉丁舞里面最后一只舞牛仔舞嘅一啲基本动作嘅。首先咧，我哋会介绍一个动作叫做 Fallaway Rock， 有请两位运动员同我哋一齐示范。重心咧，首先摆喺右脚，我哋先拎起左脚向后行一步 ，one， 翻上前面 two， 咁跟住后面咧有六步嘅，系向左边行三步，又向右边行三步。我哋先向左边行三步，系左右。左，跟住向右边行三步，右左右，咁所以深水清嘅观众应该知道就系八步啦。先落后两步，然后向左边三步，向右边三步。Ready？ 落后回力 ，Go！ 一、二系三四五，翻嚟六七八。好，我哋呢个动作咧，试下向右九十度展示一个横切面，咁一样啦。重复，重心摆喺右脚，先落后左脚。是一、二打橫三步，三、四、五翻轉頭，六、七、八，做快啲試一次，是一、二、三、四、五 and 六、七、八。好，咁呢個動作咧就係我哋牛仔舞裡面嘅 Fallaway Rocks。跟住我哋就會介紹拉丁舞裡面牛仔舞嘅第二個動作，呢個動作咧叫做 Toe Heel Swivel。首先我哋請兩位運動員同我一樣，重心擺喺右腳，前面兩步係一樣嘅，我哋落後左腳先 ，Go one。Two 同 Fallaway Rock 是一樣的，跟住我哋做 Toe Heel Swivel 咧，顧名思義就是先收左腳 Toe， 跟住左腳個 Heel 放出側跟，最後做一個 Swivel， 就是將只腳 Cross 過對面。我哋試多次先嚇 ，OK， 由我哋個開頭做起，準備拎起左腳落後一、二，跟住翻嚟收左腳 Toe 點一點內側 ，Heel 轉開出去 ，and 最後 Swivel 擺過嚟。OK， 做了一邊啦，當然都會做埋右腳啦。咁我哋右腳一樣咯，又是 toe 出面 heel 翻嚟 swivel。咁呢個就是我哋牛仔舞 toe heel swivel 嘅動作啦。